ฉลองวิสาขบูชา ขอนอบน้อมต่อพระรัตนตรัย กราบคารวะพระเถรานุเถระทุกท่านทุกรูป กราบคารวะพระอาจารย์พระครูเกษมปุตโสภณ ผู้อำนวยการสถานี กราบคารวะพระอาจารย์พระครูปริยัติยานุการ ด็อกเตอร์ รองเจ้าคณะอำเภอเขมราฐ ขอความเจริญในธรรมแก่เพื่อนสหธรรมิกทั้งหลาย เจริญพรญาติโยมสาธุชนทั้งหลายทุกท่านทุกคนที่ติดตามรับฟังรายการธรรมศึกษาบูรณาการทางอากาศ ที่สถานีวิทยุวัดพิษโสภาราม ตำบลแก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี เป็นประจำทุกวันจันทร์ วันศุกร์ วันพฤหัส ตั้งแต่เวลา 2 ทุ่มจนถึง 3 ทุ่ม ในรายการนี้มีกับผมอาตมาภาพพระครูศรีสุตลังการ พร้อมทั้งพระอาจารย์พระครูปริยัติยานุการ มาทำหน้าที่ในการดำเนินรายการเป็นประจำ โดยมีคุณเอโดดูแลภาพและเสียงทางสถานี ในเบื้องต้นขออนุโมทนาขอบคุณญาติโยมแฟนรายการทุกท่านทุกคนที่มีอุปการะคุณให้การอุปถัมภ์ทางสถานีวิทยุโดยดีเสมอมา อุปถัมภ์กองทุนหนุนกองธรรม อุปถัมภ์บาตรออมบุญ อุปถัมภ์ค่ากระแสไฟฟ้ารายเดือนรายปี อุปถัมภ์งานการเผยแผ่ งานการประพฤติปฏิบัติ งานการศึกษาเล่าเรียน และงานก่อสร้างสาธุปการในงานทั่วไป ทุกๆบุญที่เกิดขึ้นจากการให้ทำเป็นทาน ก็ขอมอบเป็นบุญเป็นพรให้ทุกท่านทุกคนที่มีอุปการะคุณ ได้มีสุขภาพกายใจแข็งแรง มีสติสมาธิปัญญาดับทุกข์ได้แก้ปัญหาได้ จนถึงฝั่งคืออมตะมหาฤพานโดยกันจงทุกท่านทุกคน ในเบื้องต้นก่อนสิพูดคุยหยังกันนั้นก็ขอพบกับผู้ร่วมรายการอีกท่านหนึ่ง ขอกราบครับ ขอนอบน้อมพระรัตนตรัย กราบคารวะพระเถรานุเถระ กราบคารวะพระอาจารย์พระครูเกษมพิษโสภณ ผู้อำนวยการสถานีวิทยุวัดพิษโสภาราม คารวะพระอาจารย์พระครูศรีสุตาลังการ เจ้าคณะอำเภอเขมราฐ ขอความสุขความเจริญจงมีแก่คุณสอนเพชร ดำบัน เจ้าหน้าที่ทั้งสถานี ตลอดถึงขอความสุขความเจริญจงมีแก่แฟนรายการธรรมะบูรณาการทางอากาศทุกท่านทุกคนที่อยู่ทั้งบ้าน กับผมอาตมาภาพพระครูปริยัติยานุการ มื้อนี้ก็เข้าร่วมในรายการเพื่อจะได้นำสาระธรรมะมาพบปะพูดคุย แลกเปลี่ยนความคิดเห็นกับท่านผู้ฟังในอันดับต่อไปครับ ครับผม ในมื้อนี้ก็ขอกราบขอบพระคุณครูบาอาจารย์ พระเถรานุเถระที่เมตตามาร่วมงานบุญสังฆทานที่วัดพนักขนัน พร้อมทั้งได้มามุทิตาวันเกิดนำ มาร่วมบุญครบรอบตั้งโรงเรียนมา 10 ปี โรงเรียนศรีสุตตาวิทยา ก็มีสิ่งที่มารายงานก็คือได้รับรายจ่ายในงานสังฆทานที่วัดพนักขนัน โดยเฉพาะในมื้อนี้ก็สรุปยอดคร่าวๆ ญาติโยมทั้งหลายที่มาร่วมบุญ ญาติโยมชาวบ้านได้ร่วมบุญกัน ณ ขณะนั้น 27,120 บาท และญาติโยมบ้านต่างๆ มาร่วมบุญเข้ากองกลาง 98,606 บาท รวมยอดสังฆทานมื้อนี้ 132,555 บาท ค่าใช้จ่ายตลอดงานในการบำเพ็ญบุญ 80,000 บาท คงเหลือ 52,300 บาท อันนี้ก็แจ้งข่าวยอด ในส่วนทุนการศึกษาตลอดถึงอย่างอื่น บ่ทันได้สรุปแต่งานกองกลาง ส่วนโรงเรียนเพิ่นก็ยังบ่ทันสรุปให้ เพราะนั้นจึงขออนุโมทนารายงานญาติโยมให้รับทราบ ทุกๆบุญที่เกิดขึ้นจากการทำบุญมื้อนี้ ทางการมอบทุนการศึกษามื้อนี้ ตอนแรกว่าสิมอบ 56 ทุน เพิ่มไปเป็น 61 ทุน โดยว่ามีลูกหลานมาเพิ่ม ก็รวมยอดทุน ทุนการศึกษาก็ 35,500 บาท ก็มีญาติโยมญาติธรรมทั้งหลายมาร่วมบุญอยู่ เดี๋ยวมื้อต่อไปจั่งสิอ่านรายนามด้วยว่า มื้อนี้ถ้าอ่านไปก็บ่เบิด คือมันมีตกค้างรวบรวมมาบ่เบิด เพิ่นรายงานบ่ เพิ่นรับมาต่างหาก เพิ่นก็บ่ส่งชื่อ ก็เลยเอาเป็นมื้อใหม่ครับ อาจารย์มีหยังฝากเบื้องต้นรายการครับ มื้อนี้บรรยากาศงานบุญสังฆทาน ณ ขณะนั้นเป็นจั่งใดครับ ฝนมีเล็กน้อย ถือว่าโอเคอยู่ครับ ผ่านทุกกิจกรรมครับ ในงาน ณ ขณะนั้นมื้อนี้ ภาพรวมก็ถือว่าใช้ได้ครับ ในภาพรวมนี่ถือว่าเหมาะเจาะลงล็อกตามเวลากำหนดการ แต่ส่วนเรื่องเกี่ยวกับฟ้าฝนก็เป็นถือว่าธรรมดาครับส่ำนี้ เพราะว่าตอนเช้านี่ก็โยมไปแล้ว ทีแรกก็โยมอยู่ข้างนอก ก็ถ้าฝนรินมา รู้สึกว่าแน่นทางใน ในศาลารู้สึกว่าแน่น ยังว่าเว้ากันอยู่ว่า โอ้ สมควรต่อได้แล้ว ว่าตัวมุงหลังคาค่อมถนนน่ะนะ หน้าโรงครัวกับศาลาอิหยังธรรมสภาน่ะ ก็ต่อได้แล้ว ว่าต่อไปทางเหนืออีก ต่อไปทางทิศใต้อีก ว่าให้คนอยู่ได้ ให้รถอยู่ได้ คนอยู่ได้ เพราะว่าคันถ้าฝนบ่ตกก็บ่ปานใดดอก แต่ฝนตกนี่คือไผก็บ่อยากเปียก ก็หุ้มเข้ามาทางใน ถือว่าจะคับแคบนิดนึง แต่ว่าในภาพรวมอีกส่วนหนึ่งก็ถือว่าญาติโยมอุ่นหนาฝาคั่งครับมื้อนี้ เข้าไปในศาลา เข้าไปในที่ร่มนี่เต็มหมดอยู่หั่น แต่บ่ได้เห็นทางในศาลาการเปรียญ บ่ได้เข้าไปเบิ่ง จักมีโยมหรือบ่ ภาพรวมครูบาอาจารย์ก็ถือว่าสมควร อุ่นหนาฝาคั่ง ญาติโยมมาทำบุญก็ถือว่า โอ้ ดีครับมื้อนี้ แล้วก็เป็นสังฆทาน เกือบเริ่มต้นแน่ ถือว่าภาพรวมเนี่ยถือว่าผ่านครับ ผ่านทุกเรื่อง ญาติโยมก็ผ่าน รถราที่จอดที่หยังก็ มันฝนตกอยู่แต่มันบ่แฮง ก็ถือว่าบ่เป็นอุปสรรคในการไปในการมา ครูบาอาจารย์ก็เพิ่นมาเป็นขวัญกำลังใจ ก็ถือว่ามากหน้าหลายตา นอกจากนั้นก็เป็นทั้ง อาจจะเป็นลูกศิษย์ลูกหาของอาจารย์พระครูแน่ ทั้งอื่นที่มาร่วมกัน เป็นสัตว์ อาจจะเป็นลูกศิษย์ลูกหา หรือว่าเป็นสาธมิกกันมาก็หลายรูป บางรูปก็บ่คุ้นหน้าเพิ่น จะเป็นมาแต่ทางใด แต่ว่าเพิ่นก็มาทำบุญนำครับ อันนี้ก็เป็นภาพรวม แต่มีโยมเพิ่นถามมาอยู่ครับ เพิ่นโทรมาถามว่าเป็นจั่งใด งานหลวงพ่ออำเภอมื้อนี้เป็นจั่งใด เพิ่นว่า คนหลายบ่ เพิ่นว่า ก็เลยว่า โอ้ คนนี่ถือว่าใช้ได้ หนาแน่น หลายกว่าซุปีครับ โอ้ กับบ่แน่ ผู้ปีมันอาจอยู่ทางนอกนำ แต่ปีนี้ฝนตก เพิ่นเข้าไปทางใน บาดนี้แน่นตึ๊บทางใน ครับ แต่ว่าก็ภาพรวมก็ถือว่าหลายเติบเด้ บริเวณบ่แม่นน้อยเด้ แน่นเบิดทั้งนั้น แล้วก็ไปหาย่างเลาะเบิ่ง เรื่องข้าวปลาอาหารก็ถือว่ามีอาหาร ถือว่าใช้ได้ ไปหาย่างเลาะเบิ่ง โอ้ บ่ได้ย่างเลาะเลยมื้อนี้ ครับ โอ้ย ไปบ่ได้ละ ที่ผมได้ออกมาเบิ่งอยู่ ไปเบิ่งญาติโยมเพิ่นกินข้าวกินน้ำอยู่ ก็ถือว่า โอ้ ใช้ได้คือกัน อาหารก็ถือว่าเขาเจ้าเสริมเข้ามา พออยู่ได้ ส่วนอีกส่วนหนึ่งบาดนี้ ก็เรื่องเกี่ยวกับว่าสังฆทานนี่ครับ สังฆทานก็ขอเชิญชวน มื้อนี้ถือว่าผ่านไปในภาพรวมก็ถือว่าตามที่กล่าวไว้แล้ว ส่วนมื้ออื่นนี่ก็เป็นสังฆทานอยู่ใกล้ๆผมนี่ล่ะ ก็คือวัดนาหนองทงครับ มื้ออื่น ครับ วัดนาหนองทง ครับ วัดนาหนองทงนี่เพิ่นจัดสังฆทานวันที่ 22 ส่วนที่ 13 มื้อฮือก็เป็นวัดสระบัว บ้านหนองผือ ตำบลหนองผือ แล้วก็วัดโนนวัฒนาราม ครับ โนนวัฒนาราม ตำบลพังเคน อำเภอนาตาล วัดของรองเจ้าคณะอำเภอนาตาล พระครูโสภณวัฒนคุณ ครับ ต่อจากนั้น ผมหาบ่เห็นครับ วันที่ 23 24 นี่บ่เห็น แต่ว่าก็ฮอด 29 29 นี่ โอ้ 29 เป็นสถานีวิทยุวัดปิดโสภาราม ก็นัดพ้อกันอีกมื้อหนึ่ง 30 นี่ก็เป็นที่พักสงฆ์ห้องหินฝนฟ้า ผามะกอก บ้านแก่งรักดาน ครับ โอ้ย 30 นี่มี 31 นี่มีบ่ครับ 31 ผมหาบ่เห็น บ่ได้เบิ่งรายการครับ บ่ได้ค้นเบิ่ง ก็ถือว่าปีนี้ค่อนข้างทั้งพุ้นละ ช่วงปลายๆ ช่วงเคิ่งไปหาปลายพุ้นละ สิหนาแน่น ในช่วงแรกก็บ่ปานใด แต่ว่าก็ขอเชิญชวนบาดนี้ญาติโยม แต่ว่าผู้ใดก็อย่า เพิ่นว่า โอ้ย ฝนบ่ตกไคแหน่ เพิ่นว่า พี่น้องจั่งสิมาหา คันฝนตกนี่แล้วแหละ เพิ่น พี่น้องบ่มาแล้ว เพิ่นว่า มันก็แม่นเด้ คันฝนบ่ตกนี่ไผก็อยากไป แต่คันฝนตกนี่ลำบาก ก็บ่สะดวก ครับ ลำบาก การเดินทางก็ลำบาก หม่องจอดรถก็ลำบาก หม่องพักหม่องเซาก็ลำบาก คันฝนตก คันฝนบ่ตกนี่ก็ไคแหน่ แต่เฮ็ดจั่งใดได้บาดนี้มันหน้าฝน หน้าฝนแต่ปีนี้ฝนมันหนาแน่น ฝนมันตก ตกหลายพร้อม แต่ว่ามันก็เป็นแนวนี้ล่ะ แต่ว่ามื้อมันตก มันก็ตก มื้อบ่ตก มันก็บ่ตก เป็นข้ามมื้อข้ามเว็นไปอยู่ ถึงจั่งใดก็ตาม มื้ออื่นก็เชิญชวนมาสังฆทานวัดนาหนองทง ญาติพี่น้องผู้ใดที่เป็นญาติพี่น้องกันกับชาวบ้านนาหนองทง มื้อฮือสาบัว กับโนนวัฒนาราม ก็ข้ามไปพู้น บาด 29 สถานีวิทยุนัดพ้อกัน มีญาติโยมโทรมาถาม งานเทศน์สามัคคีที่เฮาประกาศไป เฮาก็ว่าแม่นวันที่ 21 สิได้ลงอยู่ที่วัดกุลภา แต่ว่าเลื่อนไปเป็นวันที่ 4 4 กันยา เป็นวันพระ 8 ค่ำแม่นบ่ครับ ครับ ก็แจ้งข่าวญาติโยมผู้ที่จะรอฟังเทศน์ในเทศน์สามัคคีของวันที่ 4 เลื่อนไปหาวันที่ 4 กันยา แต่ว่ามื้อนี้คันแม่นไปก็คุกๆคักๆ แต่ว่างานมันจ่อกัน เวลาสิไปจัดกิจกรรมหยังต่างๆ ก็เลยเลื่อนไปให้สะดวกครับ บาดนี้ก็เข้ามาสู่ในหัวข้อ ทั้งบาดนี้เพิ่น ทั้ง ผอ. เพิ่นก็แจ้งมาว่าในรายการของไทเฮา ก็คือในรายการของธรรมะบูรณาการทางอากาศ เพิ่นว่าก็ให้ย้อนไปทางหัวข้อธรรมะคือเก่า เอาหัวข้อธรรมะเข้ามาบรรยายอีก เพิ่นว่าจั่งใดโยมก็จำบ่ได้ดอก ฟังสองเทื่อก็จำบ่ได้ดอก แม่น ก็เลยว่าก็ดีคือกัน ผู้บรรยายเองก็ยังจำบ่ได้ว่าบรรยายข้อใดแหน่ แม่นแล้วครับ แต่ว่าก็เลยดึงนักธรรมสันตรีมาบาดนี้ เอานักธรรมสันตรี เป็นหยังคือต้องนักธรรมสันตรี ก็เพราะว่าตามธรรมดานี่ในหัวข้อธรรมนี่ เฮาสิใช้งาน ใช้การใช้งาน หรือว่าเอาธรรมะไปใช้นี่ก็อยู่ในนักธรรมสันตรีนี่หลายๆ ในชีวิตประจำวัน ในการทำการทำงานอิหยังก็ตาม อยู่ในธรรมสันตรีนี่หลายแฮง นอกนั้นก็มีคือกัน แต่ว่ามันบ่หลายเท่าธรรมของสันตรี เพิ่นว่าเป็นพื้นฐาน แม้แต่เพิ่นว่าคันถ้าสินำไปใช้ นำไปบรรยาย นำไปเฮ็ดนั่นเฮ็ดนี่ โดยเฉพาะการบรรยายในหัวข้อนี่ ทางธรรมสันตรีนี่ล่ะ ง่าย แล้วก็หลายพร้อม คนก็เข้าใจสมควรจะมีพร้อม ฉะนั้นมื้อนี้ก็เลยว่าเอาในนักธรรมของนักธรรมสันตรีนี่มากล่าวเป็นเบื้องต้น มากล่าวเป็นมื้อแรก ในหัวข้อธรรมวิภาค หมวด 2 ก็คือในหัวข้อนี่ว่าสติครับ สติ ซึ่งแปลว่าความระลึกได้ ครับ สัมปชัญญะ แปลว่าความรู้ตัว อันนี้ละเอามาบรรยายให้เกิดความรู้ความเข้าใจ สตินี่ระลึกได้หรือว่าคิดได้ เพิ่นมีความหมายว่า สตินี่ ก่อนเฮาสิเว้า ก็ให้มีสติซะก่อน เปิ้นว่าก่อนจะทำ ก่อนพูด ให้คิดรอบคอบซะก่อน คันถ้าว่าเฮาบ่คิด บ่มีสติ ตอนเฮาบ่ทันได้เว้านี่ เฮาเป็นนายของคำ เฮาบ่เป็นนายของคำเว้าเด้ แต่ว่าเมื่อเฮาเว้าไปแล้วบัดนี้ คำเว้ามันเป็นนายเฮาเด้ เฮาต้องเฮ็ดตาม ครับ เพราะฉะนั้นสตินี่สำคัญครับ ก่อนสิเว้าหยัง ก่อนสิเฮ็ดหยังนี่ คนเสียหายเพราะบ่มีสติในการเว้า ในการเฮ็ด ในการทำนี่ บ่อึดบ่อยากเลย เว้าผิดก็ผิดไปเลยนะ เว้าผิดก็ผิดไปเลย ทำผิดก็ผิดไปเลย เพราะฉะนั้นเพิ่นว่าให้มีสติ ก่อนทำ ก่อนเว้า ก่อนอิหยังต่างๆ ให้มีเบิดซะก่อน ให้คิดรอบคอบซะก่อน ทบทวนไว้ซะก่อน ถ้าเว้าบ่คิดนี่ โอ้ เสียหายครับ โดยเฉพาะเวลาอยู่นำกัน อยู่นำหมู่นำพวก เพิ่นว่า เฮาสิเว้าหยังไป เฮาต้องคิดซะก่อน ทบทวนซะก่อน ให้คิดเบิ่งก่อนว่าถ้าเฮาเว้าออกไปแล้วนี่ มันสิมีผลหยังไดตามมา ถ้าสิเว้าออกไปแล้วนี่ เฮาเห็นแล้วว่า ความเสียหายมันสิเกิด เฮาก็บ่เว้า หลีกเลี่ยงไป แต่ว่าถ้าเว้าไปแล้วนี่ มันสิเกิดความดีความงามจั่งใดขึ้นมา ก็ให้เว้า บาดนี้ เมื่อเว้าไปแล้ว ผลมันก็สิตามมา ก็เป็นเรื่องดี ฉะนั้นสตินี่สำคัญที่สุด เฮ็ดหยังก็ต้องมีสติ ถ้าขาดสติอย่างเดียวเรียบร้อย บาดนี้เฮ็ดหยังก็บ่ถูก เสียหาย บ่มีสติ เพิ่นว่า อย่างเช่นว่าเห็นอุบัติเหตุนำถนนหนทาง บ่มีสติอย่างเดียวนี่ก็เรียบร้อยเด้ รถชนกัน รถชนกำแพง รถชนต้นไม้ รถชนเสาไฟฟ้า ชนหลักกิโล ลงคลองลงหยังนี่ ก็ย้อนบ่มีสตินี่เด้ ขาดสติแป๊บเดียว น่าจะเพิ่นเรียกว่าให้มีความระลึกได้ซะก่อนนะครับ ตัวนี้คือข้อที่ 1 ครับผม ครับ นิมนต์เสริมครับ คือในภาคของการปฏิบัติเกี่ยวกับเรื่องสตินี่ เฮาลองสังเกตเบิ่ง ถ้าใจลอย บางเทื่อขับรถจะก็บ่ฮู้ว่าเจ้าของขับรถ เวลาเขาสวนมาจั่งตกใจพร้อม แล้วก็ตื่นพร้อม มันก็หักพวงมาลัยใส่กัน อันนี้ที่เกิดอุบัติเหตุจากการขับรถ ย้อนว่าในขณะที่ใจลอยขาดสติ มันเสี้ยววิ เพิ่นจึงให้ฝึกสติ ยืนเดินนั่งนอน กินดื่มทำพูดคิดทำกินอิหยังให้ตั้งสติก่อน ให้ฮู้ตัวทั่วพร้อม ภาษาบ้านเฮาว่าให้ฮู้เมื่อฮู้ ให้ตื่นโตในขณะที่ยืนเดินนั่งนอน บาดนี้พอเฮาฝึกเป็นประจำ มันจะมีอุปการะคุณต่อการขับรถ ต่อการทำงาน ต่อการพูด การคิด การกระทำต่างๆ โดยว่าเฮาฝึกไว้เพื่อจะได้ใช้ในยามจำเป็น โดยเฉพาะถ้าขับรถ ถ้าเป็นผู้ควบคุมกิจกรรม ควบคุมงาน แม้แต่กระทั่งการเว้าที่เฮาเว้าอยู่นี่ ก็ต้องใช้สติสูง ถ้าหากว่าขาดสติ บางเทื่อก็เว้าคำเก่านั่นสามสี่เทื่อ มันหลง มันลืม มันบ่ต่อเนื่อง จับต้นชนปลายบ่ถูก แต่พอมีสติดี มันจะเห็นรายละเอียด ฮู้ว่าเว้าอิหยังไปแล้ว อันไหนสิบ่ทันได้เว้า ในขณะที่เว้า เว้าหยังไปแล้ว ก็จะได้ระลึกได้โดยบ่ขาดตกบกพร่อง คือละเอียดเก็บได้ทุกเม็ด ด้วยอานิสงส์ของการฝึกสติ คือกันกับเฮาในการรักษาสิ่งที่เป็นการดูแลวัชพืช ดูแลวัตถุสิ่งของกวาดบ้าน ในขณะที่เฮาเอาใจใส่ว่ากวาดอิหยังมันสะอาดบ่สะอาด เฮาก็ฮู้ สติคือกัน อันใดขาดตกบกพร่อง อันใดลืม ต่อเนื่องบ่ต่อเนื่อง สติที่เฮาฝึกมาดีจะสามารถเรียงลำดับกิจกรรมขั้นตอนตลอดถึงเนื้อหาสาระที่จะเว้า บ่ต้องกล่าวถึงว่าไปขับรถ ทำหน้าที่ในสิ่งที่เสี่ยงอันตราย ยิ่งต้องใช้สติสูง เป็นอุปการะคุณ จะรักษาตัวให้รอดจากอุบัติเหตุ รักษาตัวให้รอดจากบาปจากกรรมได้นำ คือสติดีก็จะบ่ประมาทในการขับรถ ขับเรือ หรือทำกิจกรรมที่เสี่ยงต่ออันตราย นอกจากนั้นแล้วก็สามารถเอาไปใช้ป้องกันรักษาใจได้นำ หากว่าใจปรุงแต่งไปในทางบาป สติตัวนี้จะเป็นตัวกั้น ตัวห้าม ตัวรู้ รักษาจิตไว้ จั่งว่าเพิ่นนิยมในการให้สั่งสมสติ ถ้าสติดีนี่รักษาตัวรอด รักษาทั้งตัวรอด รักษาทั้งใจรอด ได้ทั้งสองอย่าง ถ้าสติบ่ดีนี่ เอาตัวเองรักษาตัวก็บ่รอด บางเทื่อย่างไปก็ล้มก็เจ็บ บางเทื่อก็หัวนอกพื้น ย้อนขาดสติ ย้อนขาดการสำรวม แล้วบ่ต้องกล่าวถึงใจบัดนี้ จิตแฮ่งเป็นสิ่งที่เป็นนามธรรม ไปบ่มีฮอย ไปบ่มีขีดจำกัด จำเป็นต้องใช้สติ ถ้าสติดีก็รักษากายบ่ให้เป็นอันตรายได้ ถ้าสติดีก็รักษาใจบ่ให้ตกไปสู่ฝ่ายต่ำได้ อันนี้อุปการะคุณของสติในภาคปฏิบัติครับ ครับ ในหัวข้อที่สองก็คือสัมปชัญญะ สัมปชัญญะนี่เป็นความรู้โต ก็หมายความว่าในขณะที่เฮาทำงาน หรือว่าเฮาเว้าก็ตาม เฮาเว้า เฮาทำงาน เฮ็ดหยังอยู่ก็ตาม เพิ่นว่าให้มีความรู้โตทั่วพร้อม มันสิไปนำกันครับ สติสัมปชัญญะนี่ต้องสติมาก่อน สัมปชัญญะความรู้โตก็สิตามมา ถ้าว่าเฮาบ่มีสัมปชัญญะนี่ มันก็สิหลงสิลืม สติคิดได้อยู่ แต่ว่าสัมปชัญญะความรู้โตบ่มี มันก็ลอยไปแล้วบาดนี้ ลอย คือคนเป็นบ้านอนนี่นะ เป็นบ้านอน ลุกย่างบางคน ลุกย่าง บางเทื่อนี่ก็ย่างหลับ ย่างหลับนี่ ผู้ใดบ่เคยย่างหลับ ว่าผมนึกว่ามันเคยย่างหลับนี่หลายทอบหลายรอบเลย ครับ กลางคืนนี่ย่างครับ แต่ก่อนย่างมาวัดพิษเนี่ย ย่างมาวัดพิษ มากลางคืน มายามงาน มาเบิ่งมหรสพครบงาน มาเบิ่งหมอลำ มาเบิ่งหยังเพิ่นแต่ก่อนนี่ ขากลับนี่มันเดิกครับบาดนี้ ย่างนำหมู่ ย่างนำทางหน่อย หลับพร้อม บ่ทันสิฮู้ เวลามันไปชนนั่นชนนี่พุ้นนะ แม้แต่คันแทนี่ ไต่คันแทนี่หลับไปนำเลย บัดถ้าทางโค้งลงคันแทไปพุ้นบาดนี้ จั่งฮู้ อันนี้คือบ่มีความรู้โต บ่มีสัมปชัญญะ สติมันก็เลือนลางไป ขนาดย่างแล้วแนวนั้นบาดนี้ ถ้าไปขี่รถบ่ต้องห่วง ครับ ไปขี่รถนี่เรียบร้อยเลย เพราะว่าบ่มีสัมปชัญญะ เฮ็ดหยังก็ตาม บุคคลผู้ที่ลืมของ บางคนว่าเอาแว่นตานี่ค้างไว้หน้าผาก ถามหาแว่นตา หาแว่นตาจะไปไส หาแว่นตา บัดถ้าสิเห็นแล้วมันอยู่หน้าผากเจ้าของ เอาผ้าขาวม้าพาดบ่าไว้ หาผ้าขาวม้าเกือบตาย บัดถ้าสิฮู้แล้ว โอ้ย มันพาดอยู่บ่าเจ้าของนี่ อันนั้นคือบ่มีสัมปชัญญะครับ แต่ว่าสตินี่มีก่อน มีแน่อยู่ ว่าแต่ว่ามันหายบ่เห็นว่าซั่น แต่ว่าสัมปชัญญะนี่บ่ฮู้ตัวเจ้าของ ครับ บางเทื่ออยู่ตาราง ลืมว่าซั่น เพิ่นลืม ตอนอยู่ตารางคิดได้เด้ ฟ้าวไปแต่เฮือนว่าสิไปเอาของแนวลืมนั่นล่ะ ขึ้นไปละงอกพุ้นงอกพี้บาดนี้ จักสิมาเอาหยัง นั่นคือลักษณะผู้บ่มีสัมปชัญญะ บ่มีความรู้โต ก็เลยว่า ถ้ามันเป็นแนวนั้นแล้ว การงานเฮาก็สิบ่เรียบร้อยเด้ การงาน ทำการทำงานก็สิบ่เรียบร้อย ยิ่งเป็นการเว้านี่แฮ่งหนักบาดนี้ เว้าผิด เว้าผิด สำคัญผิด หรือว่าซั่นก็สิเว้าเรื่องหนึ่ง ซัดไปอีกเรื่องหนึ่ง ผสมผสานกันไป มันก็บ่ถูกต้องเด้แนวนั้น ส่ำตลกเขาเว้านี่ล่ะ เพิ่นว่าครูรู้นั่งไอ เพิ่นว่า ครูรู้นั่งไอ วรรณคดีเพิ่น ธรรมดาครูรู้มันก็นั่งอัว ครูรู้นั่งอัว เพิ่นว่าครูรู้นั่งไอ มันก็คนละเรื่องกัน เอามาใส่กัน มาจับใส่กัน นะ คือมันเป็นผิดพลาด สัมปชัญญะบ่มีในการเจรจา ในการเว้า แต่ว่าเคยได้ยินนี่ล่ะ เคยมีลูกหลานเพิ่นเล่าสู่ฟังว่า ในวันสุนทรภู่ทำการแสดงว่าซั่น ทำการแสดงน่ะ แสดงเรื่องเกี่ยวกับนางโมรา นางโมรา ก็คือเพิ่นว่านางโมรานี่สิเอามีด เอาดาบให้สามี เอาให้พระเอกสู้กับโจร ตามธรรมดานั่นพระเอกตายตอนจบ แต่ว่าผู้ให้ก็เอาดาบให้ทั้งพระเอก พระเอกเลยแทงโจร โจรตาย อ้าว มันแม่นเรื่องอยู่บ่แนวนั้น โจรมันก็ โจรนั่นตัว มัน พระเอกตัวตาย โจรมันสิตายบ่ เออ ครับ แม่นเนาะ เพิ่นว่า นี่แนวนั้นมันแล้วแล้ว เอาแล้วก็แล้วไปโลด เพิ่นว่า ไปเอาเรื่องผิด ธรรมดาพระเอกตายตอนจบ แต่ว่านี่ผัดกลับเป็นเอาให้บ่ถืก ก็เลยผิดพลาดไปอีก โจรตาย มันผิดเรื่อง เพราะปานว่าตลกเฮ็ดนี่ล่ะว่า ก่องข้าวน้อยฆ่าแม่ ก่องข้าวน้อยฆ่าแม่ แม่ฮู้จักอยู่ว่าลูกสิฆ่า เอาก่องข้าวบักใหญ่ไป เพิ่นว่า ไปคุมให้ลูกกิน บาดว่าถ้าลูกหิวมันสิฆ่า ลูกก็ว่า เอามาหยังบ่ใหญ่แท้ มาแต่เช้าแท้ คือบ่สวยๆ จังมา มึงอย่าเว้า กูฮู้อยู่มันสิฆ่ากู อันนั้นคือเป็นลักษณะว่ามันฝืน ฮู้แล้วมันฝืนไป มันเฮ็ดตลกตะแลงไป แล้วบัดในการทำการทำงานนี่ โดยเฉพาะว่านี่ล่ะ ทำงานเกี่ยวกับความเร็วนี่ครับ คันถ้าขาดสติสัมปชัญญะตัวนี้ อันตรายแฮงเด้ ขับรถ ถ้าขับรถใหญ่นี่ก็ยังบ่ถึงชีวิตดอก แต่ว่าถ้าขับรถพวกมอเตอร์ไซค์พวกหยังนี่ เกี่ยวกับความเร็ว ความเร็วสูงๆ นี่ พลาดนิดเดียวเรียบร้อย ไปเห็นแน่ เขาแข่งกัน รถแปลกๆ รถแปลกๆ รถมอเตอร์ไซค์แปลกๆ ฝรั่งมันชอบเฮ็ดครับ บางเทื่อก็เอาเครื่องบินนั่นล่ะ รุ่นเก่าๆ มาเฮ็ดติดใส่หน้ารถ เป็นแผงขึ้นกับจอข้างหน้าพุ้นอยู่ เอาใส่มอเตอร์ไซค์ครับ บิดแต่ละทีนี่โคตรคุบถีบ ว่าถ้าแล่นนี่ ป๊าดโธ่ บาดนี้ ว่ามันบินไป ความเร็ว บางเทื่อก็เอาเครื่องหลายๆ สูบไปเฮ็ด ความเร็ว นั่นคือเป็น ถ้าพลาดบ่ได้เลย พลาดแล้วก็เรียบร้อย ประเทศไทยเห็นก็เฮ็ดแนวนั้น บาดนี้ เฮาบ่มี บ่สามารถที่เฮ็ดแนวนั้นได้ ไปเฮ็ดในเฮือได้บาดนี้ เฮือแบบประเภทเฮือหางยาวนี่นะ เอาเครื่องใหญ่ไปใส่บาดนี้ ฝรั่งนำมาเบิ่งว่าเป็นจั่งใด เครื่องของไทยนี่มันคือดำ มันคือดังแฮงแท้ มาเบิ่ง บางคนก็ซื้อกลับบ้าน ซื้อลิขสิทธิ์ซื้อหยังกลับมาบ้าน เอาไปแล่นอยู่บ้านเขา ไปแล่นอยู่ทะเล เพราะว่ามันอยู่ทางไทยนี่มันเฮ็ดแน่นอน ความเร็ว เร็ว เร็วอีหลี แต่ว่าฝีมือคนไทยดัดแปลง เผลอบ่ได้เด้แนวนั้น เผลอแล้วก็ตีลังกาโลดบาดนี้แนวนั้น แต่ว่านี่สติสัมปชัญญะมันสิมีอยู่กับหนึ่งการทำการทำงาน เฮ็ดหยังก็ตาม เพิ่นว่ามันสิอุปการะ คันถ้าเฮามีธรรมสองอย่างนี่ อุปการะแต่เฮา อุปการะแก่ผู้ที่มี คันถ้าผู้ขาด ก็เรียบร้อยครับ ตัวนี้ โดยเฉพาะ ครับ ก็คือตัวนี้ล่ะ สัมปชัญญะนะครับผม นิมนต์เสริมครับ ครับ คือในความหมายของคำว่าสัมปชัญญะ สติความระลึกได้ สัมปชัญญะความรู้ตัว อันนี้เป็นคำแปลของทางปริยัติ ถ้าว่าบ้านเฮาก็คือว่าฮู้เมื่อคิง ในขณะที่ยืนอยู่นั่งอยู่ก็ฮู้เมื่อคิง ฮู้เมื่อฮู้ บ่หลับ บ่ขาดสติ บ่ขาดความรู้สึก ก็เลยใช้คำว่าฮู้เมื่อฮู้ แต่ที่นี่ในผลดีของสัมปชัญญะจะนำไปสู่ภาคปฏิบัตินี่ ในขณะที่มีเวทนา มีความทุกข์มันดี อย่าสิถิ่มความฮู้เมื่อฮู้ ยิ่งเจ็บยิ่งปวด ยิ่งมีเวทนาหลายเท่าใด สัมปชัญญะจะเป็นอุปการะ ในการจะพินิจพิจารณาเวทนาที่ความเจ็บความปวด ทุกขเวทนา ถ้าว่ามีสุขเวทนา ก็ให้มีความรู้สึกฮู้เมื่อฮู้คือกัน แต่ว่าผลดีที่สุดถ้าหากว่ามีเวทนาคือความทุกข์ ใช้สติ ยังบ่พอ ต้องสัมปชัญญะฮู้เมื่อฮู้พร้อม อันนี้จะเป็นอุปการะคุณ เฮ็ดให้ได้เห็นสัจธรรมคือความเป็นจริง อย่างนางสามาวดี ถูกไฟเผาอยู่ท่ามกลางเรือนยอดกับบริวาร 500 บ่ได้ไปโกรธผู้เผา แต่มีความฮู้เมื่อฮู้อยู่ที่เวทนาที่กำลังถูกไฟเผา เป็นทุกขเวทนา จนสามารถปล่อยวางขันธ์ ได้บรรลุธรรมเป็นพระอนาคามีได้ นี่คือผลดีของสัมปชัญญะที่จะเกิดในการนำมาสู่การพินิจพิจารณา อย่าสิคิดว่าเป็นเรื่องที่ธรรมดา ฮู้เมื่อฮู้อย่างเดียว แต่มันมีผลดีนำไปสู่การได้เห็นสัจธรรมความเป็นจริง โดยเฉพาะการมีความฮู้เมื่อฮู้เบิ่งเวทนาคือความทุกข์ จะนำไปสู่ผลเห็นทุกข์เห็นโทษของความทุกข์ เบื่อหน่ายในทุกข์ คลายความกำหนัดยินดีในทุกข์ จนบ่อยากมีทุกข์ ก็คือการบ่อยากเกิดอีก อันนี้คือผลดีของสัมปชัญญะครับ ก็ในเรื่องสัมปชัญญะอันหนึ่ง ซึ่งพระเดชพระคุณหลวงพ่อใหญ่เฮาเพิ่นกล่าวแต่ก่อน เพิ่นเว้าเรื่องว่าพระภิกษุที่ถูกเสือกัด แล้วก็ลากไปกิน คือเพิ่นไปนั่งปฏิบัติธรรมอยู่ในป่าในดง ผู้หนึ่งนี่ถูกเสือลากเข้าไปป่า หมู่เห็นก็แล่นมา ก็ซ่อยเหลือบ่ได้ครับ เสือลากเข้าไป ก็เพียงแต่ได้บอกเตือนว่ามีสติสัมปชัญญะเด้อ เพราะว่าพวกหมู่นี่ซ่อยบ่ได้แล้ว พระเพิ่นได้ยินเพิ่นว่า เออ เฮาเบิด เฮาเบิดแล้ว บ่มีทางที่สู้ สุดท้ายก็ใช้สติสัมปชัญญะนี่ก็กำหนดอารมณ์ที่มันเกิดขึ้น พอเสือมันก็กัด มันกัด กัดเข้ามาแล้วก็เจ็บ เจ็บก็เอาความรู้สึกนั้นมาเป็นอารมณ์ สุดท้ายก็ได้บรรลุ บรรลุแล้วก็สิ้นลมหายใจ พุทธองค์เพิ่นก็ว่านั่นคือเป็นลูกของเพิ่น คือ ครับ ตายในสนามรบ เอาความเจ็บปวดมาเป็นอารมณ์ ครับ แต่ว่า โอ้ คันธาน่ะบ่ธรรมดาเด้ แสดงว่าปล่อยวางได้แล้ว อารมณ์ ครับ ส่วนมากนี่ คันธาเฮาบ่ได้ฝึก ผู้ใดบ่ได้ฝึกนี่ มันสิกำหนดบ่ได้เด้ สิไปกำหนดว่าความเจ็บความปวดบ่ได้เด็ดขาด เคยมีอยู่ว่า คือ การมีสัมปชัญญะมันจะเป็นสิ่งหนึ่งที่เฮ็ดให้เกิดความฮู้เมื่อฮู้นี่ จะกำหนดได้ว่าสิ่งที่ฮู้กับสิ่งที่ถูกฮู้มันคนละอัน ตัวนี้จะนำไปสู่ความบ่ยึดบ่ติด สิ่งที่ฮู้คือสัมปชัญญะ สิ่งที่ถูกฮู้คือกาย คือเวทนา คือความทุกข์ พอเบิ่งรายละเอียดแล้ว มันจะแยกกันเนี่ยออกว่าบ่แม่นตัวเป็นตน อันนี้คือจะนำไปสู่ความปล่อยวางครับ ก็เวลา บาดนี้เวลาเฮา โดยเฉพาะเพิ่นว่าเวลาประพฤติปฏิบัตินี่ เป็นหยังเพิ่นคือต้องให้ทำบ่อยๆ ให้ฝึก ก็เพราะว่าเมื่อมันเป็นมานี่ เฮาก็สิได้แก้ไขตามสถานการณ์ได้ บางเทื่อบางทีนี่ การที่ฟัง แต่ว่าฟังน่ะฟังได้อยู่ แต่มันบ่เข้าใจ มันต้องมีประสบการณ์ขึ้นมา มันจั่งสิเข้าใจได้ อย่างพระเดชพระคุณหลวงพ่อใหญ่เพิ่นว่า ผมได้ยินแต่ก่อนเพิ่นบอกแม่ชีเขียม ซึ่งเป็นน้องสาวเพิ่นตอนนั้น แม่ชีเขียมนี่ถืก เพิ่นว่าเป็นป่วย เพิ่นป่วยมา ถ้าบ้านเฮาเพิ่นว่าถืกคุณไสยนี่ล่ะ เพิ่นว่าเจ็บปวด บาดนี้ ลาวเจ็บลาวปวด เพิ่นก็ว่า เจ็บก็ให้มันเจ็บแหน่ติล่ะ เพิ่นว่า เจ็บก็กำหนดเอาติล่ะ เจ็บก็อยู่ส่วนเจ็บ ใจให้มันเจ็บนำติ เพิ่นว่า เจ็บแต่กาย ใจให้มันเจ็บนำติ ก็ไปฟังคำเว้าของเพิ่นว่า เฮ็ดจั่งใด กายเจ็บ บ่ให้ใจเจ็บนำ สิเฮ็ดจั่งใด คิดอยู่หั่นแหล้ว คิดทบทวน คิดไปคิดมาว่าเฮ็ดจั่งใด แยกออกแหน่ติ เพิ่นว่า ให้มันอยู่ส่วนไผส่วนมันติ สิไปปล่อยมันไปมันก็แม่นแล้ว เพิ่นว่า บาดนี้ มาประสบกับด้วยตนเอง ครับ ประสบก็คือเป็นแผลบาดนี้ เป็นแผลอยู่แขนนี่ล่ะ ไปหาหมอ แขนมันงอ มันเจ็บปวด มันงอหลายมื้อแล้ว บาดนี้ก็พยาบาล พวกหมอแหน่ กดไหล่ไว้ แล้วก็เหยียดแขนออกครับ ดึงออก ความเจ็บนี่บ่ให้เว้าครับ ตอนดึงแขนน่ะเหยียดออก โอ้ย ฟ้าเหลืองเบิด แล้วบาดเมื่อมาเนี่ย ได้ยินเสียง บาดได้ยินเสียงอยู่ในโสตประสาท ได้ยินเสียงพระเดชพระคุณเพิ่นว่า ครับ เจ็บก็แยกออกได้ติ มันเจ็บกายอย่าให้มันเจ็บใจติ เพิ่นว่า กำหนดใจนั่น ปล่อยมันไป เพิ่นว่า ก็เลยเฮ็ดตามเพิ่น ปรากฏว่ามันหายอีหลีบาด ห่วย มันบ่เจ็บแหม ทั้งๆ ที่บ่ได้ใส่ยาชายาหยังเด้ จั่งว่า โอ้ย มันเป็นได้อีหลีตั๊วนี่ แต่กี้บ่เข้าใจ เพิ่นว่าแยกออกติ เพิ่นว่า แยกออก อย่างเช่น เพิ่นว่ายามนั่งนี่กำหนดหม่องมันปวด กำหนดไป กำหนดไป คันว่ามันปวดบ่ มันจี้ใส่ จี้ใส่ ถ้ามันบ่เซาก็ปล่อย บ่ต้องไปสนใจมัน มันก็บ่นว่ามันนั่นน่ะ มันเฮ็ดบ่ได้ บางเทื่อก็เฮ็ดบ่ได้ บางเทื่อก็เฮ็ดได้ นี่มันเป็นแล้วแต่อารมณ์ เพิ่นว่าให้ถูก ให้อารมณ์ที่มันเกิดขึ้นมา แก้ไขตามนั้น ส่ำนั่ง ส่ำนั่งสมาธิ ส่ำเดินจงกรม มันเมื่อย มันเจ็บ มันปวด มันก็ยังยากเลย บาดนี้ลองที่คิดว่า คือพระที่ถูกเสือกัดที่ว่านี่ มันสิส่ำใดบาดนี้ มันบ่แม่นธรรมดาเด้ ถ้ามาเทียบกับเรื่องเจ็บเรื่องปวด ส่ำปวดขาปวดแข้งธรรมดานี่ โอ้ย เรื่องจิ๊บจ้อยดอกส่ำนี่ ผู้ถูกกัดนี่มันเจ็บมันปวดแฮง ถ้าบ่ได้ฝึกได้ฝนมาจั่งใดก็บ่ผ่านแน่นอน เพราะว่าความทุกข์ทรมานที่มันเกิดขึ้นมันหนักครับตัวนี้ พระอาจารย์พระครูอรรถการโสภิตตะกี้ นั่งคุยกับเพิ่น เพิ่นเว้าเรื่องธรรมะสู่ฟัง การปฏิบัตินี่นะ เพิ่นก็ถามมา เป็นจั่งใด เพิ่นว่า ตอนนั่งเป็นแนวใด นั่งมันปวดแหล้วครับ ปวดอดเอา อดเอา กำหนดเอา เพิ่นว่า เพิ่นว่าเพิ่นนี่กำหนดไปกำหนดไป มันแตกตุ้มโลด เพิ่นว่า ได้ยินในหูแตกตุ้มโลด หม่องมันปวด เพิ่นว่า หายไปเลย เพิ่นว่า เข้าสมาธิเสย เพิ่นว่า บัดตื่นขึ้นมา ป๊าดโธ่ ผ่านไปจักหลายชั่วโมง ก็เลยว่า โอ้ย คันแนวนั้นก็สิเป็นบุญอยู่แล้วครับ อันนี้กำหนดตัวใดมันกำหนด กำหนดเข้ามันใจสิขาด กำหนดจั่งใดมันก็บ่ฟัง ใจสิขาด สุดท้ายก็ไม้ออก มื้อแนวมันก็บ่เป็นสมาธิแล้ว มันก็บ่ได้แล้วเว้ย เพิ่นว่า เอาตายว่าแหม เพิ่นว่า โอ้ย ยอมอยู่แล้วครับ เอาตายว่าจั่งใด เพิ่นว่า เอาตายว่า ว่าซั่น อย่าย้านตาย เพิ่นว่า คนเฮานี่คันบ่ย้านตายมันก็ดีหั้นแหล้ว แต่ว่าบางคนก็เจ็บปวดหน่อยหนึ่ง ผัดพลาดออกเลย เซา บ่อยากให้มันเจ็บมันปวด บ่อยากให้มันทุกข์ เพิ่นว่า มันก็เลยบ่พ้นจากทุกข์ติบาดนี้ เห็นทุกข์ บ่สามารถกำหนดทุกข์ได้ ถ้าผู้ใดกำหนดทุกข์ได้ คือพระถูกเสือกัดนั่นล่ะ ครับ ก็สิผ่านได้ครับ อันนี้คือแค่ทุกข์ธรรมดาที่มันเกิดขึ้นกับร่างกายสังขารเฮานี่ เช่นว่าการยืน การเดิน การนั่ง การนอน มันเจ็บมันปวด เฮาก็เฮ็ดบ่ได้ มันก็เลยบ่ผ่านนะตัวนี้ แต่ว่าต้องจำเป็นต้องใช้สติสัมปชัญญะ โดยเฉพาะผู้ประพฤติปฏิบัติ ต้องให้มีให้มากนะครับ ตัวนี้ มันสองอย่างนี่ เพิ่นว่ามันมีอุปการะแก่เฮา อุปการะแก่ผู้กระทำ เพิ่นว่าธรรมมีอุปการะมาก ผู้ใดเฮ็ดได้นี่ โอ้ สูงสุดก็บรรลุธรรม ผู้ใดสูงสุดนี่ ก็ซ่อยให้พวกกุศลธรรมทั้งหลายทั้งปวงนี่ ให้มันมี ให้มันเรียบร้อย เป็นซ่อยสร้างเสริมความสมบูรณ์ให้เกิดขึ้น ธรรมตัวนี้ เพิ่นว่าถ้ามันมีธรรมสองอย่าง เฮ็ดสองอย่างสมบูรณ์แล้วนี่ ทุกอย่างก็สิเรียบร้อยนำกัน อุปการะต่อกัน ว่าจั่งซั้นตัวนี้ อันนี้ ครับ มันเสริมครับผม จักหน่อยสิเบิดเวลาก่อน ใน ภาคของการแยกกายกับใจ ในการแยกกายกับใจเนี่ย มันจะมีความรู้สึกหนึ่งที่มองเจ้าของคือกันกับผู้อื่นมองเฮานี่ มันจะแยก คือกันกับยกจิตขึ้นสูงๆ ก็มาเบิ่งเจ้าของคือกันกับคนอื่นเบิ่ง กำลังนั่งอยู่หรือนอนอยู่ การทำจั่งซี้นี่ต้องจิตนิ่ง ทำสมาธิไปก็จั่งยกขึ้นไป คือเฮ็ดบ่อยๆ พอเฮ็ดบ่อยๆ มันจะเกิดวิธีการ เกิดความชำนาญในการวางความรู้สึกนึกคิดว่าเฮ็ดจั่งใดมองเจ้าของคือกันกับคนอื่น ถ้าหากว่าว่างหรือว่าจิตสงบ บางทีก็นอนแผ่พระกวาคือกับร่างกายตายแล้ว ก็ยกจิตขึ้นไปเบิ่งเจ้าของ มันได้สมาธิ แล้วก็มันบรรเทาเวทนา เหมือนเฮาถอดจิต บ่ได้ไปผูกยึดติดในกาย มันก็สิได้อีกอารมณ์หนึ่ง สักแต่ว่ากายที่เคลื่อนไหวอยู่ บ่กำหนดว่าเป็นเฮาหรือว่าเป็นเขา ถ้าเปิดจิตปล่อยใจได้แบบนี้ มันจะมีผลต่อการได้อารมณ์ของการปล่อยวาง ฝึกบ่อยๆ ก็จะชำนิชำนาญ อย่างว่าเป็นหยังคือต้องเฮ็ดบ่อยๆ เพื่อสั่งสมอินทรีย์ ความเข้มแข็งหรือกำลังของสติ กำลังของสมาธิ กำลังของปัญญาจะเพิ่มขึ้น เฮ็ดบ่อยๆ ก็จะได้กำลังสติ สมาธิ ปัญญา กำลังความเพียร กำลังศรัทธาเพิ่มขึ้น นี่จึงพากันให้กำหนดบ่อยๆ ครับผม นี่เสียงหาย พอมีเวลาพอได้นั่นอยู่ เปิดโอกาสให้ญาติโยมญาติธรรมแฟนรายการ ทักทายทางรายการได้เลย เวลาอยู่ 9 นาที ก็อนุโมทนาทุกท่านที่ติดตามรับฟัง ในความหมายของสติสัมปชัญญะ ก็อธิบายทั้งภาคปริยัติและภาคปฏิบัติ เพื่อญาติโยมจะได้นำไปปฏิบัติ นำไปใช้ แต่ว่าอยากแนะนำก็คือว่า เฮาบ่เอาตำรามาจดจำ แต่เฮาเอาภาคปฏิบัติเป็นตัวกลั่นกรอง หรือว่าเป็นตัวเดิน คือบ่แม่นฮู้แล้วบ่ได้ปฏิบัติ สติสัมปชัญญะนี่ใช้ได้ตลอด ยิ่งเพิ่ม ยิ่งฝึก ยิ่งดี ดีต่อกาย ดีต่อใจ ดีต่อสติ ดีต่อสมาธิ ดีต่อปัญญา แต่ว่าสิขยันบ่ ขี้เกียจก็กำหนด ขยันก็กำหนด คือกันเฮาเฮ็ดนา ขี้คร้านก็เฮ็ด ขยันก็เฮ็ด ถ้าบ่เฮ็ดก็บ่ได้รับผลในการเฮ็ด ก็เลยต้องเฮ็ด สติคือกัน สัมปชัญญะคือกัน ขี้คร้านก็กำหนด ขยันก็กำหนด สินอนก็กำหนด สิลุกสินั่งก็กำหนด เฮ็ดเพื่อให้มันได้ผล ประธานนี่บัดเคยหลงเคยลืมก็เบาบางไป เคยขาดสติก็เบาบางลงไป เคยแยกกายแยกใจออกบ่ได้ก็เฮ็ดได้ นี่คือจากการฝึก คือจั่งกับคนเล่นดนตรี หรือว่าขี่จักรยาน เล่นดนตรีนี่เคยเก่งเล่นพิณ เบื้องแรกก็กำหนดโน้ต เบิ่งพร้อม กำหนดพร้อม นับพร้อม เพราะว่าบ่เห็นขันมัน นั่นคือเริ่มใหม่ คุกๆ คักๆ เป็นแหน่บ่เป็นแหน่ ก็บ่ม่วน แต่ว่าพอเป็น พอชำนิชำนาญ บาดนี้อัตโนมัติ คือพ้อเพลงใดมือไป ทั้งมือดีดมือนับไปเองโดยอัตโนมัติ การมีสติในการกำหนดกายกำหนดใจ แยกกายแยกใจคือกัน พอชำนิชำนาญแล้วก็จะเป็นไปโดยอัตโนมัติ แบบบ่ต้องมีไผมาอธิบาย บ่ต้องมีไผมาชี้ว่าตัวนี้สติ ตัวนี้สัมปชัญญะ ตัวนี้กาย ตัวนี้ใจ เป็นอัตโนมัติ เพราะว่าผลจากการฝึก ก็ญาติโยมไปลองเบิ่ง ยังเหลือเวลาอยู่ 6 นาที เปิดโอกาสญาติโยมญาติธรรมแฟนรายการทักทาย โดยว่าในมื้อนี้ได้นำเนื้อหาสาระเกี่ยวกับเรื่องสติสัมปชัญญะ หรือว่าธรรมเป็นโลกบาล คุ้มครองโลกสองอย่าง นี่เป็นเนื้อหาที่ได้กล่าวมา ท่านใดมีความสงสัยในการปฏิบัติ หรือสงสัยในการกำหนด เฮ็ดจั่งใดสิแยกกายแยกใจออก ก็โทรถามมาได้ ก็ในส่วนหนึ่งก็อาจจะเคยแยก แต่ว่ามันบ่ชัด เพราะบ่เฮ็ดบ่อยๆ หรือว่าบ่มีสมาธิ แต่สมาธิดีนี่ชัดแฮง จนมีความรู้สึกว่าบ่แม่นกายเจ้าของ เป็นเพียงแต่ว่าความว่าง ความเบา ความเป่าว่าง บ่มีหยังที่จะเป็นสิ่งที่ให้เกิดความยึดติด แต่ว่าความรู้สึกมันปล่อยแล้ว ก็การฝึกสติสัมปชัญญะจะฝึกเพื่อหยัง เพื่อปล่อยวางกาย ทั้งๆที่มีอยู่ แต่ว่าบ่ยึดบ่ติด วางถิ่มไว้ตั้งแต่มันบ่ทันแตกไป บาดนี้ฮอดมื้อกายแตกไปนี่ ก็สิบ่มีทุกข์จากการอาลัยห่วงหา จากการกลัว จากการย้านมันแตกไป เพราะว่าฝึกไว้แล้ว ทำใจไว้แล้ว อันนี้จะได้อานิสงส์ในตอนที่กายนี้จะแตกไป บ่ฮัก บ่ห่วง บ่มีเยื่อใย ก็พร้อมที่จะให้มันดับไปคือกับเทียนมอด หรือกับไฟมอด นี่เป็นสภาพความเป็นจริงที่จะเกิดขึ้นในอนาคต ต้องฝึกไว้ จั่งให้ฝึกสติให้ดี คันสติดีนี่ มันจะสามารถที่จะควบคุมจิตใจได้ กำลังสิตายจากโลกไป เป็นห่วงลูกห่วงหลาน เฮาก็ต้องห้ามเจ้าของไว้ ห้ามใจไว้ ตอนนี้เฮาหยุดห่วงแล้ว เฮาสิไปทางใหม่แล้ว เตรียมใจแม่ มันจะบอกเจ้าของเองโดยอัตโนมัติ ฉะนั้นสิไปห่วงโน่นห่วงนี่ สิไปตายท่ามกลางวัฏสงสาร แต่ถ้าไปแบบบ่ห่วงนี่ว่าตายท่ามกลางพระนิพพานพุ้นเด้ เพิ่นเปรียบเทียบ เฮาสิบ่ตายท่ามกลางวัฏสงสาร คือบ่ตายในความยึดติดยึดมั่นถือมั่น นี่เป็นคำสอนของพุทธเจ้าเลยมาเล่าสู่ฟัง ในส่วนหนึ่งที่อยากให้ญาติโยมทั้งหลายได้ปฏิบัติก็คือว่า ในขณะใดที่ความคิด ก่อนจะมันคิดหรือห้ามบ่ได้ ก็ใส่ตามไปเบิ่งว่าคิดอิหยัง ในเบื้องต้นก็จะบ่เห็นความคิด ตามบ่ทัน ระลึกทันยาก แต่พอสติกับสัมปชัญญะดีนี่ ความรู้สึกปฏิฆะนิดเดียวก็ฮู้ทัน เขาแม่นตามาใส่ คิดกำลังสิซังเขา มันฮู้ก่อนนะ ฮู้ว่า เออ ใจกำลังมีอาการบ่พอใจ กำลังปฏิฆะ เฮาก็ระงับได้ แต่ก่อนนี่ ห่วย คิดซังถึง 3 ชั่วโมง ยังห้ามใจบ่ทันได้ แต่หากว่าฝึกสติสัมปชัญญะดี มันตะหงิดขึ้นมานิดเดียวก็ฮู้ คือกันกับอันเฮาร่างกายสะอาด มดไต่ตัวเดียวก็ฮู้ว่ามดไต่ มดตัวน้อยๆหนึ่งก็ฮู้ เพราะว่าร่างกายเฮาสะอาด แต่ว่าหั้นทั้งเสื้อทั้งผ้า ร่างกายสกปรก อันขี้เข็บไต่ขึ้นมานำขาส้งก็ยังบ่ฮู้อยู่ ย้อนว่ามันเปื้อน มันสกปรก มันจักเป็นอิหยัง มันนั่น คือสภาวะจิต คือสติสัมปชัญญะคันดีนี่ ความตะหงิดขึ้นในใจนิดเดียวก็ฮู้ คือกับร่างกายสะอาด มดไต่ในตัวน้อยๆก็ฮู้ เพราะนั้นเฮาก็ฝึกให้สติดี สัมปชัญญะดี จั่งสิฮู้ทันความคิด จั่งสิฮู้ทันอาการของอารมณ์ อันนี้ฝากไว้ พระอาจารย์มีหยังฝากท้ายรายการครับ เวลาจะเบิด เสียงบ่ดัง ครับ บ่มีหยังสิอันเสริมครับ อันนี้มันสรุปแล้วครับผม ครับผม ในวันนี้ได้นำเนื้อหาสาระเกี่ยวกับเรื่องธรรมวิโลกบาล สติสัมปชัญญะมากล่าวอธิบายขยายความ พอเป็นที่เข้าใจ ก็ขออนุโมทนากราบขอบพระคุณพระอาจารย์พระครูปริยัติยานุการ ที่เมตตาได้ให้เนื้อหาสาระแก่ญาติแก่โยม อนุโมทนาขอบคุณคุณดิโดดูแลภาพและเสียง อนุโมทนาญาติโยมทุกท่านทุกคนที่ติดตามรับฟัง ทั้งที่โทรและบ่ได้โทร หรือว่าติดตามรับฟังอยู่ ในวันที่ 29 อย่าลืมงานบุญสถานีวิทยุ สังฆทานร่วมกัน สำหรับมื้อนี้ บุญใดกุศลใดที่เกิดขึ้นจากการให้ธรรมเป็นทาน มอบเป็นพรให้ทุกท่านทุกคนมีสติสมาธิปัญญา ปรารถนาสิ่งใดให้สำเร็จในที่ทุกสถาน ในกาลทุกเมื่อตลอดไป ด้วยกันจงทุกท่านทุกคนเทอญ ขอเจริญพร